Ku tak bisa jauh. Ku tak bisa jauh, jauh darimu. 風大無？Ku tak bisa jauh, jauh darimu. 𠊎小食就放工幾百擺啦。𠊎在山底，在頭房山底啦。𠊎一按隔離都犯人，有犯人了，按手啊，唐人。有無唐人地方啊？無唐人。唐人就特別个山底啊。Jadi，該Muara Jeka啊，該Muara Jeka都全部犯人啊。每日啊，犯人食酒，犯人食慣食酒。你無努力个犯人啦，欲犯人來食酒咧，你食出去啊。放了啦，放衝頭哦。放啦。𠊎這班人个牙齒很難嘛。人，𠊎爸70零歲啊，佢牙齒很切切啊。Padahal有食酒啊。像差毋多人个牙齒都丟啊。你看山椒傍个蔥頭啦，白白又辣咧。佢辣氣分佢翻帶來啊。變翻發紅來啊！佢無恁辣又變過辣哇！從來𠊎認識你。Eh, Ringo, kamu masih belum tidur, besok mau sekolah? Hah? Jam 8, jam 9. Orang mah suruh jangan minum yang minuman yang kaleng tuh, ndak bagus untuk kesehatan. 從來𠊎認識你，到今晡日愛你，在𠊎心裡對你，真實恁有意思。𠊎毋識想到你會放忒𠊎單儕哩。𠊎會流目水為了你。一見自家兩儕分開，𠊎也講毋出話，因為若个也愛壓迫自家分開。啦啦啦啦啦啦，啦啦啦啦啦啦。啦啦啦啦啦啦啦。若也愛看衰𠊎，毋歡喜你佮𠊎，𠊎所派𠊎自家了解。你毋使再想𠊎，一手送你goodbye，無若个份，真合毋到𠊎。𠊎毋識想到你會放忒𠊎單儕哩。你要客套，我才愛你；你要走，我不離開。乾小亮。Selamat malam, Bang. Ya, malam. Tidur lagi, Ringo, besok mau sekolah, ya. 這來恁過大个。𠊎來講，𠊎全部過大過大。該小个腳，你看啊。Tutup pintu tu ah. Kau ni. 來來。𠊎麼个都曉。你愛變仙，𠊎變仙；你愛變神，𠊎變神；你愛變鬼，變鬼；你愛變妖个，變妖个。識个吧？自家咧368、369呀。紅臉白臉貓山難度。落手，九溜三九，閃咯。移山倒海啊！Tampalak juga serba bisa. Ada muka hitam punya. Oh. 佢係烏面將軍。有烏面將軍，有白面將軍，阿布阿布个。𠊎阿布阿布煞个啦。Saya tidak peduli dia hitam, saya tidak peduli dia putih, tidak peduli dia putih. Kalau hitam dicampur dengan putih, dia akan menjadi abu-abu. 變grey煞啦，grey啊。Ya, kawan. 有類人食酒傍刺殼啊。多類人食酒傍刺殼。係了，阿龍先食酒傍了四公子。𠊎來坐幾多三點四，𠊎去門背，恁無意思，無所看到。𠊎毋會食狗肉啊。佢先生𠊎去。𠊎來你食啊，可能係兩有半了。該擺𠊎過去了，𠊎過去了。𠊎該坐，叫啥坐了，講本10年了。𠊎有食狗，有啥，有啥就講食狗咩。敢搞𠊎？了佢敢搞𠊎樣，了面還打爆啊，頸都還拗斷啊！𠊎無你賣人，你賣人呢？你無賣講，你賣大棒打你媽，賣人賣人樣啊！𠊎無搣你樣，你先搣𠊎樣。啊，網路，係話啊。你看，因為笑都恁生氣咧。這笑𠊎牙也笑生氣樣呢，也恁好笑樣。𠊎老婆真个讚佢食骨頭。佢變到便宜到咧。佢讚佢食骨頭啊。𠊎問你，食還無肥，𠊎骨頭，你落4萬个車，放佢變400千哦。頂相信啊？頂相信啊，放个螺絲放佢變400千。你去不了嘛？有無食个人啊？你去讚𠊎啊？兩帕啦，係坐背後啊？這坐背後面就有打擊水皮啊？𠊎多多鐳个錢。Long, pinjam 100 ribu好無？𠊎鐳存到，存到8萬5啊。分𠊎老婆8000。𠊎个退8000，加200千。𠊎買𠊎細伙个藥材東西，過了，帶𠊎老婆去食下飯。買一包雜菜，買幾轉，出啦。該400千个鐳用去，你買哦，400條。所以上啊，𠊎暗晡用鐳啦，平常時，𠊎毋係啥不頭很樣，用个朋友家，買兩包煙落去啊，隻火卡拉都5萬銀啊哇。這个kehidupan吧，untuk自家來nikmati。5萬四千，5萬四千，這个，這个物件，特別你無好，無好記个，不太容易好記。係𠊎等下有鐳，𠊎曉寄分你。𠊎等下無鐳。5萬盾吧，𠊎都細做个，毋係講騙你个。雖然𠊎毋係多鐳人，tapi𠊎有鐳人啊。5萬盾吧，𠊎有寄分你用。你看，你捌無寄？你用5萬盾个咧，都還有。才出了，出了8萬5啊。5萬盾嘛還有。這本𠊎讀來讀書个，這本𠊎聽个，這本𠊎妹，這𠊎本𠊎妹5000，25000。哦，有還有，哦，本𠊎，捌提來2萬，个讀書鐳，捌提22000盾，啊，本𠊎妹7000盾，本𠊎妹都7000盾。你毋係講masalah大細心嘛？你毋係講masalah大細心，你無去讀二號啊，過做轉。該讀五號个，都過周轉。𠊎來讀SMA kan，有，晚2、3點个樣轉。還有賰5萬盾啊，tapi5萬盾了，愛寄分你了，都寄毋到5萬盾啊。有你領到吧，45000。你曉領了45000啊？因為該ongkir吧5000盾啊。你愛曉寄分你吧，變寄45000哦。你愛毋曉分手你吧？你毋曉有个分手你吧？你2萬分𠊎來讀書个吧？你1200分𠊎來聽你來吧？你7000盾啊，你都分𠊎妹啊？這擺utang warung dibayar saya, mai. Kasih kau jempol. 𠊎敢utang balong啦，masa敢佮𠊎收鐳？都人家敢佮𠊎收鐳啦，買balong𠊎都還拆收佢啊，𠊎驚買。都𠊎敢utang balong啊，𠊎去啊，都balong𠊎，𠊎佮人utang啊，吹作，吹作淡淡个人啊，吹作淡淡，𠊎一utang就該作不全部𠊎上就大路順个去啊。你也毋曉，啊，你下把毋曉，毋曉基本呢。因為啊，你下了，𠊎出不台灣人，𠊎無fit啦，剛行路去行死了，𠊎老婆人家無fit啦。佢驚會買啦，佢驚佢無fit會買啊，不愛當啦。𠊎係感冒kawan，該日頭啊，隻𠊎都gadai佢買个，你知道嗎？日頭日光𠊎買个，日天𠊎買个，該大海个肚那買手个啊。Belum。毋係講，Long, Tampalak sekarang Lip lagi marah kamu。毋係講hanya佢罵𠊎，𠊎袂驚。念佢講多話來，劍啊，斧頭啊，鐵鑿啊，雙鐵棍啊，鐵錘啊，馬里刀、大波鋤刀啊，刀橋講人來拉鑼鼓打人傷啊啦，𠊎都一滴𠊎都無走去啊。佢來到你个刀橋，𠊎殺手去啊，𠊎識佢个刀橋啊，佢个人个頸恁拗斷啊。無fit啊，尤其無fit來啦，無fit啊，吹吹手吹面手，放在中秋肚會吹吹面手啦，放火燒啊啦。𠊎驚買。𠊎驚淡薄仔𠊎，念佢落報紙啊，落電視啊，落報紙，落電視，落拉尿台啊，做飯頭賣啊。Tunggu saya pulang, saya ketemu kamu pasti kena saya打死你。𠊎會跟你打死𠊎。閻羅王行下吧，閻羅王過了𠊎啊，𠊎講你聽。閻羅王咧過了麼儕過𠊎？𠊎會跟你打死𠊎。啊，恁樣个，淰嘴子樣呢，淰嘴子樣啊。恁樣淰嘴子，細花羅畢妹。還有咧，你富美蓋樣，𠊎會跟你打死𠊎。閻羅王，閻羅王行下麼儕？識𠊎嘛？𠊎樣過你閻羅王啊！莫講像若兩樣个伊斯蘭个狗頭狗腳，你樣挑子人樣形。你等下有七八萬分个凶死咯。𠊎有七八萬分个樣个凶死咯。𠊎驚買。𠊎買粒螺絲啊，隻400千，你有看𠊎買螺絲無？14號螺絲啊，恁長啊啦，𠊎買400千。係無辦，係哦，無講騙你啊。你講喊閻羅王來無？該死个幫手變火燒啊啦！閻羅王个死啊啦，佢來𠊎屋下裡頭牙齒來倒落啦，牙齒倒落啦。該雪馬咧，還係有一搭狗出來啊，狗出來咧，有一天頭，天橋一摔啊，摔了咧，腳底恁打啦，屎朏空恁打手啊。你敢喊佢來無？你問𠊎像淡白啦樣啊？講啊，出來像恁久無打唐人，你喊佢來打𠊎啊？你喊佢來打𠊎啊？喊佢來尋𠊎啊？係佢吂爽了，𠊎先等等佢啊！你喊佢買兩包西米个啊？過買兩半垤車沙个啊？喊佢屋下个飛機先做好來先啊，係佢想愛打𠊎先啊！𠊎分佢時間，做个飛機先做好來啊！𠊎看你係愛上來打𠊎，也係愛上來自殺啊？樣啊！Suka istri lung, mai suka istri lung。你樣寫到恁難讀个，你komentar，摎个讀無書个人樣。摎个細伙子正報學个人樣个。Tampalak bilang kamu suka istri lung。樣般寫到？你摎細伙子正報學讀Tekanot个人樣个，恁難讀个。翻寫來，翻寫來，該翻个你讀好好來。Apakah你講，Tampalak bilang kamu suka istri dia lung啊，樣形？Kamu hanya omong doang. Udah mabuk ya, Bang Long? 你講𠊎mabuk，𠊎驚你毋敢買个三箱五百分𠊎食啊！係你講𠊎mabuk啊，𠊎驚你毋敢買个三箱五百分𠊎食啊，樣啊！𠊎毋係講騙你啊！𠊎驚你吧，毋敢買个三箱五百分𠊎食。該三箱五百𠊎就食手个，根本就。你仰个就會追到𠊎？根本係一个路啊！會抽啦。Udah berapa liter了？係啊，你就幾多無講就liter，1 liter juga 1 kilo。毋係啥，1 kilo 1 liter咯。𠊎驚麼？𠊎食了酒，𠊎感覺苦个啊！𠊎苦你都有慘無啦？𠊎做愛苦啊，這三四餐啊！𠊎做苦啊，這做三四餐个人啊！你看，𠊎分享个習慣啊，客浪忽悠，打擊來个，頭擺時候，後邊咯，頭擺時候你啊，天安排了，你無食就死，有的人無食酒，佢就死啊。你食酒啊，malah講你食成大漢个歲數，90零歲已經死了。Tapi 𠊎做做𠊎無食酒了，𠊎operasi哩kan，用插通插通插通kan，無佢會痛了喎，都插通會痛了喎。所以𠊎做好了，𠊎講啥酒，𠊎殺了啦，殺了，好不好？你無酒痛啊，無麼酒，想咩，無麼事啊。啊，人生中最有時啊，你很驚麼事？該閻羅王講過，今晡日𠊎食了這酒，佢跳𠊎命，一隻佢喊𠊎轉，喊𠊎轉陰間啊，隻啦，𠊎都還毋會驚。𠊎驚麼啦？細貨細貨養有了樣，老婆老婆乜夠理了樣，你𠊎毋會死到啊？毋會死到目珠當當啊！死到當水樣樣啊！Tampalak bisa galang dana. Nyam佢galang dana, mak di ngai si lo, ngai kan ada tengah pengikut 7萬零三人ada. Memang kan pengikut si keu to ah. Ni mau kon, ni mau kon ngai nyong hin ma. Ngai pengikut ada bai to ya. 腸病係毋係腸病？毋係7萬零儕，7萬零儕，7000零儕，毋係7萬零儕。你話恁多ikuti人啊，人就恁多ikuti𠊎啦。該滿都人乜ikuti佢，有恁人順德人啊，𠊎乜ikuti佢，係吧？等𠊎賺到有鐳个，等𠊎賺有鐳个，等𠊎賺有鐳个，做一個阿婆來，𠊎分你骨个，𠊎這看這看這人家，全部𠊎帶上運月光運的啦。帶月光个的啊，該當中等个啊，該坐來啊，該坐來變毋識啊。你有啥無食酒，啥物食紅牛咯？𠊎帶佢上天堂月光堂。等下賺有鐳个呀。帶佢上運月光堂變毋。有人个Messenger真緊來。佢Messenger。有時樣Messenger，Messenger。Masa，masa，兩萬，兩萬。叫啥會講个聽啊？叫啥會講个聽啊？叫masa，masa，post你。𠊎爸毋係了毋起个人啊，tapi𠊎感謝佢，佢个kabar berita樣，佢講𠊎聽啦，𠊎感謝佢juga。Berarti佢kan自家个朋友樣个啦。佢自家个朋友，成个佢曉sampaikan樣啦，masa-masa post你，masa-masa講你樣啦。Ya，𠊎hargai佢个niat baik。自家敢當兵个人嘛，自家有敢心胸自由樣啊。𠊎曉驚，𠊎曉驚，𠊎曉驚這兜个官非，曉驚這兜个狗舌，樣呢，你狗舌啊，你啊，kutu anjing啊。𠊎曉驚這兜个官非，這兜个狗舌，樣啊。哎喲，冤枉。念佢啊，念佢啊。當時个天兵天將、地兵地將，買將軍先師學龍來了樣啦。念佢細手个，麼个關公啊，麼个老大伯啊，還沒搶出來啊，念淡薄仔搶出來啊。後佢搶出來鑼鼓打響啊，鑼鼓打響來尋馬龍泉啊。𠊎放佢吧，腳擺人轉啊。所以就佢敢來尋阿龍泉啊啦。𠊎話分佢時間3日个時間，5日時間啦，買兩石時間个啦。這个吳家基啦，做个飛機先做來啊，做个飛機啦，做兩日飛機吧，人來尋𠊎，上來自殺个樣啊。對，你敢尋𠊎，你等𠊎一鋪𠊎打死你人啊！因為𠊎毋係拍殺人嘛，𠊎有个恁樣打死人樣。𠊎有个恁樣打死人，打死死人，毋係打生人，毋係生生人打死个，打死死人。𠊎最驚个啦。係打生人啊，生人嘛會回收。係自家打个生人啊，生人嘛都會回收。係講打死人，死人个死人都，你還打佢都會回收个。𠊎恁樣打死人。你無聽salah啊？你無弄𠊎恁惡啊？你毋係𠊎惡啊？就問你都使耳空，𠊎聽salah樣啊？𠊎敢講𠊎恁樣打死人啊樣啊？𠊎恁樣打死人啊，該死人還打樣啊？還打死个人啊，佢死人啊，還打死个人啊。你乜要打个生人？該生人係會回收啊？佢打你毋贏啊，佢都用該嘴去咬啊，去剋你了啊，去咬你啊。Apalagi yang Tampalak樣kan，係Tampalak係無搞，係𠊎係佢，佢會氣到佢咬𠊎樣，佢想咬𠊎，咬𠊎眼病樣啦。啊，到咬𠊎手，咬𠊎腳樣啦。𠊎腳，𠊎擋出來，𠊎嘴，𠊎擋出來分佢，因為該牙齒無笑啦，jadi咬自家嘛，毋會笑痛个嘛。Jadi𠊎擋𠊎嘴擋落去嘴肚，含佢去咬。搞係Tampalak。Tes wawasan keadaan mabuk. Ngopet mayung sih. Mesin atau tengah-tengah, oto tengah. Pakai mesin, pakai tes wawasan kendaraan mobil tank, tank mai, tank mai lopat ya. Pakai mesin diesel atau mesin bensin. 哦，該𠊎吂有个東西你莫問𠊎哦，kawan。該𠊎吂有个東西你吂好問𠊎，你吂好test𠊎wawasan。啊，係講𠊎有个東西，𠊎有个東西啊，你毋怕問𠊎樣啊？你莫講𠊎吂有个東西，係講𠊎買電，買電啦，啊，買電，係講𠊎買solar啊，愛買bensin啊。Jadi係講𠊎知道啊，你kan，係講𠊎有東西哇，雖然該電會用solar來講，atau佢會用飛機油來講啦，用飛機油啦，用个飛機油來講啦，佢愛用電，愛用solar，愛用Pertamax，tapi該kan𠊎吂有東西。係講，該𠊎吂有東西吧，𠊎用恁樣樣啊。Bisa saja kita sa講用solar kan樣kan。Bisa saja kita sa講用飛機油kan樣kan。Tapi𠊎知𠊎毋買，係講𠊎有鐳𠊎買到來，𠊎含佢用水先啊。𠊎用水啊。𠊎毋會用飛機油，𠊎毋會用該樣个，毋會用solar啊。𠊎毋會用bensin啊。Tapi𠊎有鐳吧，𠊎 khusus pesan khusus saja。Udah mabuk mang long bang。𠊎喊pesan khusus saja，𠊎用batu bara先啊。這係毋曉untuk你个test untuk𠊎話樣話。你test untuk𠊎，你無講𠊎吂有東西啊。今日你講你用solar啊，tapi別隻國家kan有兜用電油，有兜別隻國家kan，佢吂講過用電油啊，吂講過用solar啊，佢用个gas先啊，你kan毋知。你吂好test𠊎 wawasan啊。Karena你吂試test𠊎了，𠊎个你得出个話啊，𠊎想法啊，比你有較遠了樣。你無講𠊎吂有東西啊，啊，terkecuali你看𠊎有電了，有產通了，有飛機了，你恁樣可以test𠊎知。根本你毋曉test啊，你係看你係用biodiesel atau用麼个東西，用bensin， Karena像个R34 aja，佢有青色，有coklat色，有白色个。該青色，該白色个，berarti kan bensin个樣。該coklat色，berarti kan solar个樣。該diesel車aja都還有兩種種啊。你看佢，該燈佢用麼个？係用injeksi也係用karburator个？佢karburator tentunya用電油咯，該樣。這个細幫山子，細幫山子樣啦，過了幫間藝春樣啦。你把毋使問𠊎untuk menguji tes，𠊎人把會mabuk，隻吂mabuk个樣啊。𠊎驚你把無本事買三箱bubet分𠊎食个樣啊！你無恁多鐳好買三箱bubet分𠊎食个人啊！吂使test𠊎个kecerdasan，吂使test𠊎都還waras atau mabuk樣啊！該時該都上天堂讀書个人啊！𠊎把上恩天堂讀書个啊！幾多儕會讀呢？幾多儕書呢？𠊎上天堂讀書，把該題目愛得了，檢文憑啊！Mana tanggung mesin, mana tanggung mesin diesel dan mesin injeksi? Mana, oh, mana tangguh ya? Mana tangguh, tangguh ya, tangguh ya, tanggung. Mana tanggung micin. 你寫个字都老人家無讀書樣形个人啊。𠊎都叫無讀書啊。Tapi為做麼个𠊎曉得你，𠊎曉得你改變好來？Mana tangguh mesin diesel sama injeksi？𠊎个tangguh啊，𠊎个tangguh啊。Injeksi juga ndak tangguh. Karburator juga ndak tangguh.係都𠊎來割佢細細窟啊。𠊎个tangguh啊。無𠊎，該無搞啊，毋曉著，無𠊎結佢了，毋曉著，無𠊎結佢了。無該aki juga毋曉tangguh，無該電路juga毋曉tangguh，𠊎个tangguh啊，恁笨个鐵啊，𠊎割手佢啊，𠊎割佢丟丟窟啊，𠊎个tangguh啦。你用該燈，你來分𠊎用个，你曉做轉來無？𠊎都毋做轉來啦，𠊎無來割窟窟个，來尋个路个無？講過該燈啊，你問𠊎，你曉做轉來無？𠊎毋做轉來都無啦，𠊎毋做轉來啊。𠊎來割一窟窟个，𠊎來尋个路，敢有得鐳哈？你毋係大insinyur，該大insinyur、大profesor啊，也佢講𠊎講話啊，這个牙笑啊。該insinyur、該大profesor，該講話啊，這bang lung。該大insinyur啊，毋係講騙你，該insinyur，這个profesor啊，這个講話應該係啦。佢還講到一條路等等咩，係無吼？Fiksi，fiktif佮fiksi生事，fiksi佮fiktif个生事用个啦。𠊎講个把全部omong kosong个啊。佢mengada一個cerita樣，mengada一個cerita樣。該sejarah你們都恁有講無？佢都一個perkiraan个，untuk佢个perkiraan樣。無咧，人都無變个。人無變，人還有變，人家變，這變，變个，變佢樣个啦。該佢都一個perkiraan，係無？佢就開gelar啊，佢就開gelar啊。佢名字又開gelar。像上下幾多儕都同𠊎講話吧，𠊎驚緊大大條，𠊎這下講話吧，memang karena咧，𠊎个busin个筋咧，𠊎會破起來。做麼个呢？Karena𠊎把細細做細人啊，𠊎細細做細人啊。Bang lung kuliah，𠊎往擺kuliah个吹吹運的，在上天，上天kuliah，kuliah𠊎無麼有落讀書咧，𠊎biasa𠊎佮大長老軍，佮大長老軍來堵著去啊，噴簫彈弦唱歌往擺啦。講𠊎佮這兜觀音娘打法，觀音娘如來佛祖了。𠊎佮如來佛祖打天球了，打天球了，你知啊？𠊎佮如來佛祖啊，打天球啊，搞搞笑笑个樣个啦。佢意思你愛用錢仰般去弄？哦，𠊎用錢biasa，佢講。最尾个啦，最尾𠊎輸你啦，𠊎無麼有落讀書啊。𠊎先生佢嘛sama。𠊎先生婆啊，九天玄女啊。𠊎先生婆九天玄女，𠊎講你聽啊。年幾百啊，年幾百啊，該都𠊎校長啊。還有咧，老祖天師啊，老祖天師啦，都𠊎个，都𠊎个guru kehidupan啊。仰般講guru kehidupan？佢講𠊎生痛在這世界裡肚。Sekarang ada mesin hidrogen pakai air terbaru. Makanya頭先𠊎先講出來吧。特別𠊎先講出來吧，人是𠊎講了。你話國家國家科學，你科學愛用水，用tenaga air啊，tenaga air，其實乜hanya用tenaga air啊。Tetapi佢有開pendorong啊。Hanya用air, kalau hanya menggunakan air itu tidak akan pernah menjadi apa-apa。用个水啊，這都還曉隻HP，你相信無啊？用个水啊，這曉隻HP。佢可以用tenaga air, tetapi佢愛有開pendorong。佢正曉menghasilkan。像你啊，一個kincir，kincir itu佢putar到一隻點鐘啊，好講atau幾多幾多ribu derajat樣，佢知呢，毋知幾多千，幾多千回啦，幾多千回樣呢，佢知那個putaran呢，per menit aja啊，1800回來講啊，佢1800回啊，一隻menit啊，佢定轉1800回樣啊。Saya sangat salut pencak silat lidah guru tak terkalahkan。啊，makanya，若爸若姆養出來細貨曉像𠊎無樣啊？你看若兄弟曉像𠊎無樣个啦？你若講過咧，講過咧，該兜人啊啦，都死太太啦，1000儕人啊啦。Jadi，未看到𠊎立來講咧，愛養到像𠊎樣細貨，吂講過曉啊，吂講過佢曉啊。雖然𠊎毋係真，叫啥聲个電子龍樣，tapi𠊎爸，不過𠊎爸𠊎識上了天堂噴燒个人樣。應該養到像𠊎樣个人。你講壞都毋會叫壞啊，你講好都毋會幾多好樣啊。你講壞了都毋會幾多壞啊，你講愛好啊，𠊎都毋會叫好樣。你講扮好壞个都毋會記啊。你講扮好壞个都毋會記个樣个啦。Pede betul，哦係啦，應該啦。你愛社會話，自家應該都biasa aja啦，無十分知道。恁樣，恁樣个kurang pede樣啊，kurang pede樣啊。吂講過吧，幾多儕曉像𠊎樣形吧？𠊎又个吂講過曉像幾多儕樣形啊。Jadi𠊎敢講一個其他樣呢，講講離開其他，dalam arti𠊎無merendahkan你兜儕啊。吂講過你兜儕有搶𠊎，𠊎有个吂講過有搶著你兜儕，berarti𠊎跟di tengah-tengah人，berarti𠊎都 membicara tentang一個bahasa yang netral aja, netral到了。哦，𠊎毋會sudutkan到人樣啊。你搶𠊎，𠊎跟，無可能你會搶𠊎啊。𠊎有个無可能你會搶到你樣啊。講過你會買个日頭日光个人啊，𠊎兩班會搶你啦，𠊎會搶你哦啦。該到時都你會搶你啊。因為日頭啊，日光樣一隻一隻啊。該分你買去哦啊。分你買去，該天然人啊，會曉買哦啦。真係樣形，bro。Makanya，該自家對，kapan ilmu pencak silat guru ajarkan ke muridmu, guru? 𠊎話毋係講，啊，你知得啊，Tampalak kalah total. Soal mesin. Tampalak曉mesin，你喊佢脫个順利，才會斷褲佢強啦。你喊佢脫个順利，才會斷褲了佢強啦。毋係講mesin，該一隻gerobak送來送去，佢全部賣走啊，全部啊，毋係講mesin。Bahkan你喊佢脫个順利，才會斷褲樣啦。你捽嘴毛，人嘴毛，佮雞毛佢講哈，捽个先下風啊，斷你durian哈，講啊，你嘴毛，嘴毛，摎雞毛樣哈。Berarti佢跟曉到了，脫个老婆短褲來剪个雞排毛來捽人啊樣啊。𠊎講你聽講，你像𠊎講个會有落喏。𠊎袂騙你个YouTube个你有看。哎呀，斷你durian呢，先下風呀，你嘴毛啊，摎雞毛。Berarti佢兩公婆呢，kerja sama。係講無kerja sama呢，毋曉有樣个事情啊，嘴毛摎雞毛啊。係講無啊，berarti佢硬拍煞，扯个老婆短褲，剪个老婆雞毛，來捽人个樣。Berarti佢兩公婆係講，這個indikasi个啦，hanya兩個啊。Suka sama suka，係講毋係suka sama suka咧，又係喊到keterpaksaan啊樣个啦。Tetapi這個indikasi係講，將來你相信suka sama suka，suka sama suka，因為佢切殺了，mengalunkan dia, mengalunkan, mengayunkan，這個musik irama佮drama yang sama樣啊，兩萬人講咯。啊，你知吧？這個profesi啊，profesi untuk佢來menjalankan這個visi misi啦，這個visi misi啦，大片出公王啊樣啊。該酒醉人又講會像𠊎樣恁tajam無樣啊？你問𠊎酒醉吧，𠊎講，𠊎等𠊎酒緊食緊多，頭那緊去了啦，𠊎先生盡多來教𠊎讀書。𠊎先生啊，張開又來啊，張開啦，你知張開啊？酒醉先把修鬼修妖啊，張開啦，你知張開啊？張開酒醉啦，酒醉，酒仙，酒爺，酒鬼，佢話修妖斬鬼人啊。這𠊎kan毋係mengada cerita。你看該Tampalak出這無Sinar Fung，出這無該Tony Durian啊。講這無該這無老个那樣，那是強个樣。該樣个幾百面啊啦，該樣个幾百面樣啦。你喊佢啦，𠊎像該樣个人了，佢甲嘛，𠊎嘴不出个，切untuk分佢，𠊎嘴不出个，佢念念佢，𠊎嘴講話啊咋，念佢𠊎嘴講話啦，念个Tampalak了，佢兩公婆了，甲𠊎嘴講話啊咋樣。佢一看𠊎嘴，只是有點拗人拗也，拗嫌个當個蘿蔔啊了，都還嫌嫌無買生啊，買就个買毋夠啊。電子啊。嫌嫌無買生啊，佢想拗你聽。早早講大理人不在啊。𠊎想佢那放起放這下，bahkan叫啥毋曉睡目啊，叫啥毋曉睡目，叫啥食毋落飯啊，係無可能係不在个。因為咧，叫啥membayangkan啊，到天下番婆人看𠊎不在个時候咧，坐到咧，佢就个老公不干啊。Tetapi个老公不干啊，个Tampalak aja，手呢一看啊，當𠊎在咧，langsung啊，天光日大相拗啊，嫌嫌不干啊。佢話來放起啊，放起啦，佢話脫啊，脫了佢搭个間肚門背啊，个間肚門个啦，个間肚穿下个啦，又看到一張相，又阿龍親不在啊，不然Tampalak放好笑啦，你問Tampalak又仰啊，佢脫起來啊。佢那脫啊，落大明山樣啊。Lagi咩？你都𠊎老哥bilang mau rebut istrinya，係毋係龍哥？阿龍親兩班曉講到rebut。rebut，你都老子殼，老子殼。Karita aja自家都用毋識路去人啊。自家用毋識路去啊，你了。你莫講用毋識路去，該係死人窟个，kawan，係乜補咗罌啊。莫講你都老子殼。該脫下出，𠊎笑該無可以來拼無變个話，拼無變到該往飛行樣形啊。兩班自家曉rebut樣形。自家係乜像个老哥啊。老哥rebut，手呢一索索个機器係話啦。7年啊，你聽真來。該句子講出來啊，7年啊。講這下，講咩？莫買，老哥kan memang rebut人个番婆，毋係簡單啊。該句子講咩？哦，這下人笑痛苦呀呀。該時候先啊，該時候，該時候，該時候怎麼講哈？該往擺該時候先啊，𠊎兜儕分你兜搣兜呀，又無好食，餓到會死个，餓會死个意思啦。7年時間啊，喊佢啦，喊佢都喊曉信人去个咩啊？曉信人去Tampalak啦，啲佢妹啦，佢妹个jiwa了，都恁大个啊，佢肚量恁大啊，kawan。這樣个人啊，像Tampalak个句子啦，啊，𠊎重複个，佢曉講出一個cerita啦，在media sosial啦。該係Tampalak係拆散人个家庭嘛，拆散人个家庭嘛，敲人个老婆啊。Tapi自家毋好salahkan sepihak juga哈。毋好salahkan sepihak. Mungkin佢這係乜masalah婚姻吧？係講masalah婚姻係該水泥業天Tampalak先會走出三四百年了啊，意思。分你啊，分Tampalak對啊，也對你走了啊。佢會轉坤甸啊，也轉你買晒屋啊。轉兼買屋了啊。佢該當時都無屋，你得坤甸，你得。呀，對呀，聽佢講，講了發來杯啊。你想一下，這Tampalak啊，佢个壞處啊，佢都大樣。該係人个番婆，你無隻思想个嘛。無啥个了。你講該機制了，係修假姊妹个你都。六七年啊，毋會啥啦，恁像該機制个阿爸了，該親阿爸了，都做tukang个樣啊。Jadi，Tampalak juga無腦屎个樣啊，無腦屎个啦，無腦屎，來摝散人个家庭个樣啊。講過該你个婚姻嘛，講過你个婚姻，該係sebenarnya婚姻个樣啊。該喊做hasrat hawa nafsu个樣啊。佢都拆人个婚姻，Tampalak係拆人个婚姻个人。Tampalak大罪人啊，拆人个婚姻个人啊。你佢點係goda人呢？Juga這个喊麼？這个樹頭企到毋正，企到毋正呢？企毋正个，企毋正啊！Sehingga佢會跈Tampalak走啊。佢兩儕係Tampalak佮順利接係，佢兩儕係偷走个人樣啊。順利接跟大過Tampalak，該歲數。順利接个歲數咧，大過Tampalak。大番婆細老公啊，樣个啊。呀，應該啦。大番婆細老公。該Tampalak，你想佢，該只時候呢，該機制你知幾痛苦無？該機制呢，分佢放忒啊7年啊。大幾多歲？大antara 3歲啊4歲啊。該只時候呢，你知該个機制呢，幾多痛苦啊？仰帶啊走啊？該鳥啊呢，該鳥啊，也一隻鳥啊呢，一隻鳥啊，有隻鳥，也有隻鳥嫲呢，有隻鳥牯。Jadi，這个鳥牯去尋食啊，該鳥嫲飛走啊，鳥嫲飛走啊，出了三隻鳥子啊，該鳥子像學飛樣啊，一路還吂生出啊，你知幾多辛苦佢後變隻鳥子無？後變一隻鳥，後飛來尋食个樣啊。算該機制咧，毋會壞吧？毋會壞啊，算該个機制啦，Tampalak機制咧，都兩大人啊。Tampalak个機制啫，都兩大吧，Sun Nui Jep sudah umur 60个龍哥。無佢大佢antara 三四歲樣啦。你Tampalak kan毋會幾多樣个，毋會幾多老人。Tampalak正19歲啊，跟Sun Nui Jep正22歲啊。Tampalak都後生子啊，bro。Makanya Tampalak都後生子，後生子細人心啊，樣个。正21歲啊，Sun Nui Jep正24歲啊。Jadi大三四歲人樣个啦。像係阿龍親𠊎40零歲人了，像阿龍親𠊎40零歲人了。所以你看，淡薄仔佢袂用掃个毛了，掃个毛，結果台灣香港阿姐全部盡願意啊。台灣香港阿姐花姐也願意啊，該鹹菜魚也願意啊，有願到佢了啊。還有該麼，該哪儕了？阿姐客家係願意有个，不過也盡多人願意啊。淡薄仔吧，最小聲个人，最威風个人，最一得人畏个人啊。Tapi係講untuk𠊎來啦，係untuk𠊎來看啦。該樣个死豬啊，不怕滾水了，死豬不怕滾水哦。該樣泥尾蛇子啦，該泥尾蛇子兩班係隔離都龍精，龍精來搞水樣啊。泥尾蛇子你兩班隔離龍精來搞水啊。因為龍精个這，龍精个，該隻窟窿，佢隻下頂啊啦，要變大隻老錢哦，變大隻老錢，你細泥尾蛇子咧，一條細泥尾蛇子咧，你毋知會過啦。你樣个淡薄仔樣个你都，你樣个淡薄仔你曉兩班來做麼个，做麼个大，tapi kenapa waktu Suni Jap yang dipamer, dipamer susu, nda kayak Aji 60 tahun. 𠊎乜講你聽啊，bro。𠊎對該垃圾場打，𠊎老婆毋敢去啊，𠊎喊佢莫出啊。你話全部𠊎生死。垃圾𠊎乜講騙你啊，你行𠊎毋講都毋講啦。該面隻隻𠊎打佢爆啊！你乜講𠊎出面事情人咩？該淡薄仔乜出事情都恁細吧，佢𠊎啊！係你乜毋相信，你可以來𠊎屋下裡，你問阿龍親有隻無？陪人家打人家陪八條人，六條人个四條人啊！陪豬啊，陪狗，陪雞，定到幾多打起來，定adat都該該咧咧樣啦。該淡薄仔佢敢來你尋𠊎樣啦，𠊎乜講騙你，𠊎放該面爆笑啊！𠊎放該面爆笑，bahkan該个無fit𠊎放火燒啊啦！𠊎叫kampung妹緊不呀？啊，垃圾啊，就佢來問𠊎啊！𠊎無佮佢salah，𠊎無佮佢salah。佢來亂𠊎啊！也係阿古哩啦，佢面來臉啊！佢面都還來臉啊！Jawara，講到Jawara呢，打人網啊！打人網，佢kan都到𠊎，你𠊎你歇本20年个人了啊！Masa敢你歇，敢歇了風个兜，你起來搣𠊎。你起來搣𠊎，你看𠊎會驚喇無誒？你看𠊎會驚喇無誒？啊，不要kades个無對佢誒。所以你都Pangkalipang个會食少，佢都實有个食𠊎樣。𠊎毋識一個，叫，𠊎毋識講大尾啊，你知，叫啥講𠊎捧垃圾，mentang-mentang高啦，自家人恁rasis就，見人啊，就都分𠊎打人啊。𠊎吂識分人家打過，𠊎毋講騙你。Apalagi淡薄仔樣形，bagi𠊎都還細个時，摎𠊎剝了一間節，𠊎折到一間百度去啊！你毋記得尋𠊎啊？你有啥可以分佢鐳五條啊？你能夠毋相信，你毋服信，你分佢五條，喊佢來尋𠊎，係佢來𠊎裡面onar樣的，該分𠊎打死masa tanggung啊！Masa tanggung个名啊！Masa曉bertanggung jawab untuk佢樣啊！你毋記得尋𠊎啊？毋係講大空啊！Masa敢bertanggung jawab untuk佢个名啊？𠊎分佢無名轉啊！所以𠊎佢吂上來尋𠊎咧，還比山口洋咧，買兩包西門來做个飛機先做好來啊！你問𠊎用搞搞笑笑，你看𠊎會笑會叫，用你攏會驚佢咩？你垃圾一隻路𠊎還無驚佢啊！係講𠊎無錯處，𠊎無對人salah了。你看𠊎講話，𠊎緊都破出來啊！毋係講hadapi你兜樣个人。Makanya，你敢寄分佢五條嘛？10條五條嘛？佢帶PM來，一隻都袂驚啊！帶大警察頭來，一隻都袂驚啊！毋係講Kapolda、Kapolri一隻嫌佢帶來，一隻都袂驚啊！Bahkan念佢帶麼儕佢最有閼个人啊！山口洋个麼Macan Asia念佢帶來啊！這Macan Asia就念佢帶來啊！該有閼頭人你帶來吧，嚇毋到𠊎，因為𠊎講閼頭人嘛，無masalah樣。該人警察帶來啊，該警察一隻都無hormati佢啊。該警察一隻都無hormati佢啊。該seragam一隻都𠊎買啊。𠊎講該警察seragam𠊎買，你有啥敢membantah無？敢membantah無啊，樣形啊？你問你有啥特殊个，𠊎特殊个berbeda。Kok rumah yang ada burung hantu dia lagi live? Kok麼儕，𠊎都毋識佢。Katanya kenapa ya, burung hantunya di rumah, katanya kenapa? Kenapa? 等下等佢上跌个komentar，𠊎講𠊎袂讀，cuman等佢上一跌个啦。你無啊，你跌吧，佢hantu，佢爆核爆核个，HP爆核个啦，佢來啊，kan恁多爆核。Jadi佢底下你跌吧，讀毋到樣啊。Cuman讀，咩？這係樣讀咩吼？Kok rumah Cece yang viral itu ada burung hantu. Dia lagi live, ya kan? Ah, lihat, dia teh hari dia dah. Katanya kenapa nggak burung hantu masih di rumah? Dia sebenarnya hanya hina. Mau pakai juga kan hansim hi.你講antara Sim He佮一個keterkaitan自家个kehidupan masa lalu, masa lampau樣呢，係有一隻意思哇，有一隻意思个樣呢，有隻意思untuk分自家樣。你聽，𠊎識出門，出門大山肚啦，去釣魚啊！𠊎轉遇到一條狗啊，該狗啊，讓𠊎話神佛妹，神佛妹樣。佢笑佢神仙，padahal𠊎毋識佢啊，𠊎毋識該條狗。這時𠊎毋係講騙你个，𠊎講真實个啦。那這東西吧，你無特分dikaitkan tentang一個mitos，一個mitos ataupun一個hal-hal yang aneh嘛。Tapi人个生動佮這動物啊，這佢有berkaitan嘛，你相信無𠊎講个話？Jadi𠊎敢講出𠊎經過，使到你兜儕曉知樣。Jadi，𠊎敢去釣魚轉，去鹽泥轉樣个啦。成日𠊎轉，轉半路个，會有條狗咯，用布來，佢前面尾用跳來跳去，跳來跳去，佢布還有跳來跳去樣呢。𠊎都就恁生氣條狗，𠊎前對佢啊，𠊎都佢咬𠊎，佢毋咬𠊎樣呢，吂知佢無咬𠊎。𠊎用个樹椏，用个泥團去上佢樣啦。佢如果毋會走，佢走下，就佢翻倒轉來啊，佢翻倒轉來，jadi收尾佢跈𠊎轉啊，跈𠊎轉到𠊎屋。跈𠊎轉到𠊎屋啊。Asal𠊎一下睡目吼，蒙擺啦，還細時啦，還無个還細蒙擺。𠊎細兩話，佢跈台牌細兩。𠊎去下尾佢跈𠊎，𠊎去巴塱，佢乜跈去巴塱。生佢會分人家个狗咬。分人家狗咬啦，夾條狗對佢个當啥。你个人家个狗咬佢，𠊎就看到毋係啦，𠊎有搏个人个狗啦，搏人个狗。𠊎看个鋪个裡底分个人个狗咬搶空个裡底，个頭那啦。𠊎來推到个藥房去，杜麥啦，杜麥藥房，來推到去，收尾佢好啊。該尾這條狗咧，sebenarnya咧係个untuk今晡日𠊎曉想个咧。佢話佮𠊎个kehidupan，往擺kehidupan咧，masa kehidupan yang lampau樣啦。佢佮𠊎話有隻ikatan个人樣啦，佢佮𠊎有隻ikatan啊。毋知係，佢係𠊎係个majikan，毋知𠊎係个pembantu樣啦。這你莫搞啥啦吧，kawan，這動物啊，這佮人啊啦，還無這動物這毋曉講話啊，佢食到這阿羅茶咯樣啦。係講照𠊎這想佢食到這阿羅茶，成个這動物毋曉講話啊。這狗係有靈性，靈性恁大哦。你養狗咧，你3年佢還記得你哦。你養人啊啦，養人咧，人會變狗个。Tapi不過該狗咧，你養佢3年咧，你3年都轉佢曉記，還曉記得你啊。Dibandingkan你養隻人啊，你相信無？𠊎講个話啊，人會變動物啊，動物會變人啊。Jadi𠊎講這條狗啦，收尾啦，𠊎救毋到佢啊，因為還恁細啊。𠊎sekitar 11歲都毋會salah。該人家有个老弟分佢食啊，佢走去食啊，走去食，食了佢了，自家無通个，該分人來食，該人分佢分人走，𠊎看人，看人佢分人走啊，𠊎有救佢啊。你乜知這兜攬狗人，該山橋上全都攬狗人，𠊎看佢分人走啊。𠊎安佢咪哥，該死母狗，安佢係死母狗啊。佢目珠啊，啊，你還有點，還有點呢。你尋狗啦，你看佢个，佢裡底个目珠啦，啊，你底下你還有烏點，你有烏點呢，該都還無死母狗啊。佢烏點啊，有生毛个啊，有目珠毛个啊，啊，較好个狗，較親人啊。Jadi該時候咧，佢分人家攬走啊，分人家撿走，撥走啊。到今晡日啊，還無今晡日𠊎正曉想了，往擺𠊎毋知个。無今佢尋𠊎吧，尋盡久了𠊎吧，還無自家个那樣講，講佢个jalan cerita。所以人呢，hidup mati bereinkarnasi, hidup mati bereinkarnasi, mati hidup kembali. Kita hidup ini hanya sementara, meninggalkan roh yang tidak akan mati. Apa yang kita perbuat, apa yang kita kerjakan, kembali lagi pada perbuatan masing-masing. 人會變狗，佢berarti佢狗juga曉變人。狗juga曉變人。你看這世界上每日有人死啊，佢出生个，佢死siapa？連个頂个corona，頂个corona kan，該一開一個tsunami aja，一個bencana aja，實講幾千儕人啊，該一日啊。Tapi該一日咧，佢一下生出个人咧，你知幾多儕人咯？佢一日死10儕人啊，樣啊。該養出个70儕人啊。係講這個世界上个人口死少了，這世界嘛毋會padat了。農業草吂會變人啊。佢tergantung dari佢个hukuman到幾多大啊。所以一隻人啊，一隻人啊，自家這世界裡生到歇到了，人可以得人惱，毋好忒分壞啊。嘴可以冷坑啊，心愛真當啊，樣啊。自家這地方生到吧，untuk mengikis一個karma buruk个人啊。Masa敢講佢最親切个人。毋係ulama aja，𠊎都還敢講佢有罪啊。毋係pendeta，毋係paus，paus aja𠊎都講佢有罪人啊。Paus夠大啊。Berarti佢kan一個ajaran Katolik人，毋係大ulama aja𠊎都講佢有罪人啊。所以𠊎講个人个東西，歇在這世界上个啦，佢menghadirkan untuk分你這个啦，menghadirkan untuk分你這个啦，你曉做到幾多大好處啊？你个好處咧，這個amal ibadah嘛，毋係untuk分人，你个好處啊，你个強法啊，毋係untuk分人咧，untuk分你自家。你問到𠊎想到毋會無罪無？該隻老師啊，隻啦，𠊎賣佢400千啊，頭先啊。你有啥本事賣个14號老師一隻400千啊？𠊎本事賣。這係𠊎無講騙你吧，這係nyata-nyata个吧。𠊎騙人，𠊎就講無salah啦。14號老師有啥本事賣幾多鐳啊？Anggap佢像這貨卡恁長啦，這貨卡恁長就還有多一半。多一半啊啦。一粒螺絲就係本事賣出400千啊。Tapi係講無𠊎个，該車就講仰坐，該車就講仰行，幾多三萬個個曉做，不頭門手啊。不頭門手定定轉啊。該車主啊，就毋使講出來啊。比𠊎本事berusaha untuk分佢啊。𠊎想愛算佢500千，𠊎都毋會啊。Tapi𠊎awalnya𠊎就還先講，𠊎放佢變400千樣啦。𠊎就講毋曉貪到恁大，毋曉貪到恁多。Tapi該人咧還能夠佢囥感謝𠊎，佢笑毋會貴啊。該佢弟弟該都，假如係講無這螺絲，這車頭啊，到手做後日都毋曉行啊，毋曉坐，毋曉行。你結束愛把叫隻車頭淹走啊，叫奧利無行，毋曉行。佢都該個sumber untuk該個車頭个線啊，老人家血路斷忒樣啊。血路斷忒啦，berarti你人stroke手啊，stroke啦，該車頭就夾忒啦。𠊎400千𠊎講。Tapi該個proses你知幾多久無樣？該proses untuk分𠊎做，夾个步步衝啊，步步衝啊，就無terima。Tapi這隻螺絲咧，𠊎本事轉到佢穿。這螺絲咧，dari當高𠊎轉啊穿，啊你轉啊穿啊，又你轉啊穿啊，轉四個空啊，三個空。𠊎本事穿，𠊎用个鐳。像𠊎樣曉救落去啊。吂講好你喊个不頭mekanik啊。都還曉，𠊎毋係mekanik啊，tapi𠊎曉救到人啊樣啊。𠊎救人，dalam arti毋係𠊎bangga啊。Tetapi這kan hal-hal yang biasalah untuk kita bahas樣啊。佢兜喊个不頭mekanik來啊，吂做事啊，就佢langsung愛還200千。Berarti𠊎算到400千kan忒便宜啊。該个你喊不頭人kan，一下來，該個往jalan啊，就200千啊。係講佢算500千先啊。Berarti kan變700千。Tapi𠊎karena𠊎一隻人啊，有隻jiwa besar啊，𠊎都曉menolong untuk sesama，過了啊，過了𠊎个生痛啊，曉bermanfaat untuk分佢兜儕，walaupun佢兜阿人啊。該趟車佢就曉轉啊，帶个細貨。帶个師傅个頭家了。𠊎一開頭个老師已經200千，這賰了鐳吧。該隻老師个賣400千，還賰了鐳，𠊎帶𠊎番婆師傅去食，免下个腳車，就好了。𠊎話佢𠊎啦，你講恁貴，又講毋貴，tapi佢又講知啦。Yo, terima kasih banyak, terima kasih banyak bang,佢講。𠊎講iya，𠊎講。Sama-sama lah，𠊎講。Moga sampai tujuan tidak ada halangan apapun。該𠊎又看破了，這世界上痛啊，這世界上痛啊，這𠊎看破手了啊。毋怕你大買，你Jokowi，毋Jokowi，毋Prabowo，這𠊎都毋去該了啊，𠊎都分𠊎。毋係講你都用做，你都用个頭路，用現在頭路。做你都用現在頭路啦，𠊎都恁biasa了。𠊎biasa看過了啊，𠊎biasa hadapi了啊。該老師memang 3000 盾、4000 盾恁樣。啊，這下價格一年來。Jadi kan恁樣講，啊，像這部分人kan恁樣很好，bro啊，bro啊。Jadi kawan，jadi𠊎就看開konten kan。Yang mustahil ya, apakah orang itu dilahirkan langsung bisa berjalan？啊，係咪聽頭、聽耳、毋聽鼻人恁樣啦？其實就幾bangga恁樣啊，bahasanya，佢个兄弟分佢3 cm恁樣啦。佢kan恁樣講，一開konten，𠊎kan開konten。恁樣去啦。該都𠊎看juga就，ya biasa aja lah, bagi𠊎biasa aja lah, yang pembenci itu pasti tidak akan pernah membenarkan bahasa kita, nya. Yang pembenci ada. Jadi佢kan講，𠊎kan恁樣講，𠊎9歲𠊎都無買有屋下人，少食也愛飯。少食也愛飯，bahasanya saya itu berdiri di atas kaki sendiri. Yang mana？也愛翹係自家單儕拚哦。Kawan，也愛翹係自家單儕拚哦。Tentunya自家單儕拚咯，哈？過來了，過來還有，將兄弟姊妹bantu到自家，berarti佢相信到自家个kan。Tapi dalam𠊎个arti你無本事人啊，你無本事做人啊，你無本事做人，你啊兄弟姊妹係講無做屋分你，berarti你無單儕啊，你單儕啊無本事做屋个人。你兄弟姊妹無交隻番婆分你，berarti你無本事交番婆个人啊。恁樣講了啊，哈？就karena也愛兄弟姊妹相信个喲。到尾𠊎講，講尾一下，講尾𠊎驚緊會破起來樣啦，因為𠊎bekerja keras个人啊。Saya di lapangan saya juga keras樣啦。𠊎驚緊所以會破咧，講尾啊。因為𠊎細細𠊎做工个人啊，做𠊎無心啊，臉上咧，臉上咧變老个講，你知道嗎？𠊎毋係講騙你哎。該金店个坐等个人咧，你喊佢共𠊎相打咧，𠊎敢咧，敢jamin咧，1 menit啊，𠊎打佢麵包超啊。Biar bahasa lo sendiri。𠊎有一趟，恁樣啊，saya berdiri di atas kaki sendiri呢啊。兩萬講到，𠊎做一間屋啊，𠊎單儕拚來个，𠊎單儕做來个，𠊎無講兄弟姊妹 masa bantu𠊎樣啊。像若兄弟姊妹曉bantu你做頭路，或者若兄弟姊妹若也愛恁多鐳，正曉bantu到你。係𠊎也愛兄弟姊妹翹先啊，佢曉bantu𠊎無啊？但對這个毋曉。Jadi𠊎講𠊎做出个生事berdiri di atas kaki sendiri會salah無啊？敢會salah咯？像你啊，你會賺起有啊，你賺，你少若爸若姆，atau若兄弟姊妹3、4M啊？或者若甲明你个單儕打落去啊？單儕打落去了，合無自家，自家功夫。單儕拚來了，合無自家个這能力啊。單儕尋來了，合無自家江山啊樣啊。這个細人子話，𠊎毋曉該講到尾，bro。這樣細人子啦，雖然佢係多鐳人，佢有，佢多鐳人，tapi阿龍親juga係有鐳人啊樣啊。𠊎毋使就重複這兜，這兜个死沙爛雞，這兜狗頭狗腳樣啊。無，𠊎做這屋个之時，𠊎 saudara都還吂做頭路啊，吂有做頭路啊，吂有usaha，因為𠊎兜sahabat毋係有鐳人來个人啊。Kalau你wajar aja，wajar aja，你哥幫擺先做大頭路啊，曉bantu到你樣啊。若爸若姆存起身家恁多樣啊。若爸若姆存起身家juga恁多樣啊。你愛啥先sukses个，sukses人咧佢講有尾樣啊。像𠊎講𠊎berdiri di atas kaki sendiri人，𠊎都做這兩間pondok仔，都𠊎用𠊎努力拚來。你交隻番婆也mungkin若兄弟姊妹交分你啊。𠊎若兄弟姊妹無交分你吧，你juga無隻番婆交樣，敢樣形？呀？Kenapa你吧毋係單儕拚來？Mungkin你就愛交佢，tapi無鐳愛交啊，若兄弟姊妹，拿分你本錢去，佮佢呀，若都跟你兜儕了樣啊。哦，你無本錢，你兄弟姊妹，交多鐳，若爸若姆交多鐳，tapi該一部分翹个人先啊。Nonton live。該翹个人先啊。𠊎知佢兜儕了，像𠊎敢知𠊎兄弟姊妹berdiri di atas kaki sendiri人。佢單儕恁樣拚來，佢單儕恁樣形。Ampala kawin beras。佢單儕拚來，努力拚來，大漢過細漢啊，佢曉賺到啊。所以佢兜儕會賺到啊，𠊎毋會heran。該𠊎都上了天堂分了笑个人啊。你用kepercayaan，Petlin啊，你兄弟姊妹間有繼續，有兜人生有世俗，有無？若妹个，佢妹相拗了，係講若爸了，無吾爸tolong啊啦，若爸無吾爸tolong啊啦，若爸爸juga毋曉做大頭路，用今晡日啊，這樣形嘛。他們妹子个，妹子相拗啊，若妹个，佢妹相拗啊。Jadi bangga kenapa yang na? Kamu punya usaha satu hari kamu beli 3 ton emas saja saya tidak peduli. Itu bukan urusan saya sebetulnya. Kamu merasa diri kamu bangga, itu menggunakan harta kekayaan orang lain untuk kamu bikin usaha. Kalau diri saya mau mengemis, sebetulnya siapa yang menjadi pengemis? Siapa yang meminta一個喊到，應該講，應該講dikasihani yang ada. Siapa? Siapa orangnya? 𠊎問𠊎講𠊎無騙人，𠊎無騙人。𠊎都dari 9歲。Lu kira modal dari saudara atau keluarga? Terus kita duduk aja. Kira ada modal sudah santai. 你把didorong，didorong modal，跟你單儕講𠊎聽欸。無saja你講，你兄弟姊妹分你3 miliar lebih。3 miliar lebih。Tapi𠊎kan berawal𠊎个jalan cerita kan，你个jalan cerita dah。Karena你kan有人分你3 miliar lebih。你𠊎兄弟姊妹吧，無恁多鐳人樣啊。𠊎兄弟姊妹吧，無恁多鐳人。Jadi，𠊎个keluarga dia dari orang yang tidak ada樣啊。Dari無人啊。你一下做頭路啊，memang頭路，人拿本錢，自家愛bergerak，kan樣hin。自家愛bergerak。Tanpa kita bergerak juga tidak ada hasil。Jadi你做一個頭路啊，都人先dorong一個本錢，你兄弟姊妹分你啦，三M零个人啊，你正曉開隻金店，kan樣hin。Coba你去馬來西亞个人家做工，你馬來西亞个人做工，你merantau啊，樣啊，大家飯鋪整sewa啊。Berawal dari無買東西啊。像𠊎kan berawal dari先種吂耕，个人做事吧種吂耕，支部啊，支部个人家做事種吂耕。𠊎harap買sana。𠊎兄弟姊妹，佢兜儕全部同人家做工啊，一隻隻人做人家跳冷。曉harap佢無啦？若个兄弟姊妹啦，曉先賺錢人啊，佢正曉分你三四M个人啊。Lo nggak percaya, memang masalah saudara nggak percaya oh kawan。你無𠊎兜儕過橋个人啊，你愛電子管單啊，你愛電子管單啊，毋係𠊎驚緊大條。Karena你愛電子管單啊，你menganggap人都像你樣形啊。係講人全部像你樣了，這世界上了無橋人啊，這世界上了都無橋人哦啊。無人來同你做juga啊，全部做大頭家了啊。你juga毋使用pembantu啊，你講買後尾啊，一隻月你pembantu啊，一20零條，你分你pembantu啊。Ya，萬人家个个咧咧。係無啦？係講全部人曉像到你樣形啊。兄弟姊妹曉分三四M，tapi較橋人先啊。兩萬人个个jalan个kisah hidup啦。𠊎係講𠊎berdiri di atas kaki sendiri，bukan dalam arti𠊎仰啊出都曉走啊，毋係啊。𠊎也愛曉，𠊎也愛曉分𠊎讀書，𠊎也愛啊，𠊎也愛曉分𠊎食飯啊。Tapi𠊎話，𠊎做吂愛食个飯，因為𠊎曉𠊎都去食別人个飯啊。你敢漚saku無啊？你9歲你敢漚一垤車saku無？𠊎9歲啊，𠊎都漚了一垤車saku，漚𠊎小棉裘啊，漚𠊎saku啦，漚𠊎saku啦。一垤車幫埋間吂就用兩垤，用手用漚啊。你都毋係像𠊎个kehidupan樣啊。你个kehidupan你定定一人langsung，你一下出，人家分你鐳，哦，買布，哎喲，尋搭位分你做布。人，過了這人話，搣一個fasilitas untuk分你，哎喲啊。Kalau𠊎係毋係啊，𠊎都尋鐳尋會死，但係尋尋會死啦，買奶啊，買奶啦，愛奶蓋啊，蓋有佢平个對，个洞啊，𠊎歇了屋啊，𠊎个洞啊，也愛蓋有佢平啊，八隻零日來蓋，蓋有佢平手啊。蓋佢平手啦，轉手𠊎用買sertu啊，買沙石來兩班來做个pondasi个樣啊，兩班喊佢學，兩班來紅布个樣啊。講𠊎个那樣形，makanya𠊎講𠊎berdiri di atas kaki sendiri。𠊎都吂識用人家鐳幾百條本啊樣啊。Jadi𠊎話，大漢哥細漢做來啊。該樣你三四M呢，你兄弟分你3M七零啊？該會毋會heran啊？佢分𠊎3M七零啊，隻手做𠊎可以買2 kilo金來啊。買2 kilo金，𠊎喊該tukang pandan啊，masa曉做金个人啊。Pandan个毋係細人啊。𠊎都曉得賺鐳啊，該用嘴去賺鐳啊。該awalnya个，佢毋係用力去賺鐳啊。該都有得，會破忒都毋會masalah，因為毋係單儕賺鐳啊。人都攏會笨啊。𠊎乜曉去像你樣打bola，𠊎乜曉untuk个咧咧。Kalau omongan lo, omong, kalau lo mabuk karena orang mabuk, bukan dengki lagi, tapi nangis. 𠊎毋會去个，bro。𠊎毋會去个啊。Untuknya yang會話啦。所以你吧，你幾百M啊，你幾百M啊，你番婆aja人交分你啊。你屋aja啦，你屋aja都人做分你啊。你兄弟姊妹啦，正曉哄分你啊。你啊，仰形啊？Jadi hindari dan judi dan mabuk.打bola kan juga termasuk juga judi kan, ya kan? 打bola. Bola sebetulnya main biliar itu masuk dikategorikan olahraga. Tapi一部分人kan salah mempergunakan untuk一個taruhan樣。Jadi sebenarnya吧，𠊎吧，毋需要佮你講這背。𠊎知道吧，因為這樣个背𠊎佮你講个啦。因為今晡日吧，𠊎吧，biliar itu olahraga resmi, olahraga resmi, ya. Tapi恁多人拿賭鐳个用，salah dipergunakan。你敢講，𠊎敢無看到。你講个，會吂知你會大賭繳爺，賭繳王王，𠊎都毋知啊，哈？你講olahraga，𠊎都毋知啊。跟你講个，你講个kan hanya untuk membenarkan你个diri。你講个kan untuk membenarkan你个diri。Mungkin一babak aja你打出講幾十條、30條、50條，𠊎敢毋知。你敢講untuk來騙𠊎？你可以講untuk來騙𠊎吧？𠊎敢無menyaksikan。𠊎無menyaksikan啊。Kalau𠊎 menyaksikan，你可以juga bersandiwara kan，樣形。Bukan nggak mau ngomong. Aku karena argumentasi Anda fatal dan meh. Ini mana sih? 𠊎吧，𠊎驚你毋敢上下來，𠊎毋驚你，𠊎吧，毋係驚你，𠊎毋係hanya驚人家untuk berketik恁樣啦。你hanya一個ketikan啊，該狗aja都還會吠啊，該狗aja都還會吠啊，該鳥aja啦。Kalau係講你哪勤勤分佢學習啊啦，該鳥aja啦，都還曉mengucapkan一個wassalamualaikum恁樣啦。該鳥aja都還曉講wassalamualaikum啊。該狗aja都還會吠樣啊。Hanya一個ketikan咧，apa bedanya該鳥佮狗樣啊？該鳥佮狗都，mungkin該鳥都過精恁樣啊。𠊎毋係佮你，𠊎毋係佮人驚个argumen，兩萬兩萬嘛。Karena takut naik lift Anda, aku masih bisnis。你係洗頭路子，你係洗頭路子，你來放个佢，你argumen佮𠊎，該2隻menit，該日頭𠊎分你分忒，𠊎 menghadiahkan該日頭𠊎來分你啊。該日頭𠊎來分你分忒个，你netizen毋怕講𠊎，netizen毋怕聽𠊎，你感覺𠊎argumen係講你曉贏，你有贏得你𠊎，𠊎獎分你啦，𠊎獎分你，該日頭𠊎能分你分來个，該月光𠊎能分你分來个啊。小林，𠊎，𠊎的tanah Taiwan dah 100 hektar, dah ada yang sewa pabrik. 麼个東西？Barang bekas。哦，你小林聽。你講若个哪100 hektar？𠊎都愛賣个月光个人哦啊！你講若哪你免來你凶𠊎咩？𠊎都月光安做本多个人哦啊！𠊎把愛月光安做本多个人哦啊！你賣到跟你1 hektar哪？該一隻月光啊，就分𠊎賣忒了啊！你講若哪？𠊎安月光打安的，𠊎愛開一個lapangan bola。打裡頭个，打裡頭个還無手球，打裡頭个kasti，打裡頭bulu tangkis，還有玻璃廠啊，𠊎開手个啊。該你都啥？你這樣个，樣个四三八三子，你都把到頭髮咯，筆尾，還有你都父妹个細奶妹啥子，你愛講你都樣个頭路个生死，麼儕笑啊？該你用个鐳都還恁細啊？Untuk分𠊎你講𠊎聽到無？Emangnya你講𠊎聽，𠊎聽到就恁樣个，𠊎都愛賣月，該月光啊，這都根本日都分𠊎賣去啊！𠊎賣月光个人啊！𠊎都愛載鳥儕去，該過年啊，這𠊎帶鳥儕去，𠊎屋下運个，𠊎月光運个，鳥儕去月光拜年啊這。講𠊎賣个月光啊，𠊎賣，學有本多，鳥儕都還無本事去啊！𠊎月光打運个啦，𠊎做本多啊，𠊎喊鳥儕來拜年，又mungkin鳥儕無本事去啊。1000 bukan 100 hektar。毋係講1000 hektar，1 miliar hektar aja个都還毋會知啊！你講你去香港台，該台灣分你賣手去啊，這該都bagi都還細煮个啊，該都還細煮个啊，bagi𠊎都細煮个啊。你講1000 hektar，1000 hektar，該𠊎賣月光啊，這𠊎都還無menyombongkan diri呢啦。𠊎賣月光，𠊎月光當𠊎做人物啊。𠊎日頭个，𠊎日頭个開咖啡店个哇。𠊎還係日頭開咖啡店个人啊。你都啥本事日頭開咖啡店啊？該海啊，這𠊎賣手去啊。𠊎賣做本錢，untuk該下𠊎日頭開咖啡店啊。該每個人啊，也無本事上去日頭去開，該每個人啊，還無本事啊，去日頭去啊，該bahkan peneliti最大peneliti啊，也佢無本事去日頭去。Tapi𠊎話日頭開咖啡店个人啊，𠊎賣茶水啊，賣茶水開咖啡店个人啊，日頭去。無有若啦，還若正講1000 hektar，該1000 hektar bagi𠊎都像啊手指甲樣个啦，恁闊啊。該細煮个耶，該海啊，這𠊎都賣手去啊。該海啊，這該日頭啊，這𠊎gadai去啊。該月光啊，這𠊎賣去啊。恁樣細煮細煮个生死，用你來講。東京電子。電子咩？Kabur，緊講緊電子个尾出來。哦，kabur緊講緊電子个尾出來。Berarti你思想啊忒細，kawan。Bro。你把係講，你真人話你有你看𠊎，你真人話就你算鐳哦，樣啦。你真人啦，你算鐳哦，用色色色色，用來算鐳哦啊。Berarti你比𠊎有過𠊎人啊。係講你毋係比𠊎有過𠊎人呢，你發出來目中嘛，忒細過頭。你目中忒細啊，sehingga啦，你走來哩啦，你落落𠊎會分你紅包樣个。你用紅包望見𠊎會分你啦。過年12月來，𠊎分你大紅包啊！該肺炎台𠊎哪有紅隻，變隻紅包台來分你樣啊？麼个台个意思？該意思你打算你包樣啊？啊，毋係今下馬上講啊，樣啊！你講个啊，𠊎講毋緊電子，係𠊎電子也20分啊，樣个啦。係20分啊，也𠊎10分電子个頭哦。Tapi你講个電子係wajar sih。Mungkin kan𠊎會經歷，會洗下涼，𠊎又愛去電子哦，𠊎愛去電子。因為𠊎kan來自人，最後硬去對電子哇。Kecuali个最後硬去電子了，電腦無頭了啊。這個麼人，該天堂个仙人啊啦，仙人過了𠊎，該地獄个閻羅王啊啦，閻羅王又過了𠊎啊，太上老君又過了𠊎啊。該度這兜仙人毋共下了人啊，分這兜小金啊，搞這兜野可閒个啊。這下娘娘講𠊎聽樣形，兩班人做一隻老雞馬來報水敢頭樣啦。娘問𠊎樣老雞馬報水敢頭生死？Aduh, bro。生𠊎講出來會吧，mungkin吧。你有啥都同𠊎講出來會恁大樣啊？毋係講會恁大，你夢中嘛忒分細樣啊？你發出來夢中忒分細，毋係𠊎想法忒大樣。該你有啥做頭路啊？講𠊎過去事情了啊？你都做頭路了，𠊎過去事情了啊？𠊎會驚人鬧𠊎咩？𠊎驚人毋敢對𠊎啊！毋敢來對𠊎，毋敢來尋𠊎啊！𠊎驚人毋敢來對𠊎，佢毋敢來尋𠊎啊！佢來尋𠊎問佢，𠊎問佢，𠊎問佢𠊎做出个麼東西啊？你幾多英雄个人啊？你幾多陰謀个人？你个老虎爪啊，幾多長个樣啊？你个口虎牙幾多尖个樣啊？Omong kosong, di pasti kena 潑水SH。你毋說你放來哩啊？今晡日，𠊎分佢，分佢啦，三搭泥啊，三搭泥啊。喊佢應時馬來西亞做啊。該之前𠊎分佢潑水，tapi係講今晡日佢求𠊎啦，𠊎曉惹肚間，佢个番婆子啊。𠊎曉惹肚間，佢你相信無啊？佢能夠佢兩三五百百啊。因為啦，因為𠊎啦，係講𠊎愛搣啦，該所地方个膝頭律佛啊，佢腳趾公啊，跌下泥，跌下泥去啦。佢兩儕咧，正曉，正曉無隻陰緣了啊。死了佢了啦，佢腳趾公啊，佢膝頭律佛啊。Berarti人死个人膝頭律佛kan。𠊎分佢潑水，係麼人都愛會去个咩？你問，你memang人都到，你𠊎笑會恁呆無？恁呆了咩？你都𠊎笑，𠊎笑恁呆人哦，用對潑水啊？𠊎都大妖精啊，大鬼王个人啊！𠊎大妖精也大鬼王个人啊！那，潑水所地方，麼个你真分有得pergi。麼个真分有得pergi。Tinggal ngacot, ngacot. 該份今下。Gostombolo meto chuke ya dolena. Esombolo meto chuke ya dolena。你聽𠊎從印度歌分你聽哇？你乜懂𠊎講無？𠊎吂講分你聽，I don't know and for you and no 空開，you understand？這是我們中國人的人啊。你仰狗頭狗腳，該所地方，emangnya gimana？Tak mampu beli tanah ni kecil ngai tinggal mai buka masih buka sampai satu lantai mesti sembilan. Ni ai buka, buka baju, ai buka celana，你愛無著褲路个行嘛，毋關𠊎麼事。毋關𠊎麼事啊！你講个1萬hektar、1000 hektar，𠊎無看到啊，𠊎無看到啊。你講，既然你講，恁樣个，你少做个買个地球咯。該你講，該你講个喂，𠊎講少做个地球買出去咯。Berarti你兜台灣香港人全部攏幫𠊎忒啊！你地球𠊎買忒到啊！該你untuk講个東西，講，都講个你愛買buka買東西，你愛買buka mall，愛buka開廠，愛buka買東西吧？剛剛𠊎無看到，你還恁樣講話，該講到semua itu omong kosong。該omong kosong東西啊？𠊎妹都還曉樣講啊。Mampu beli terserah你，tak mampu beli terserah你kan。𠊎買手機啊，少做啊，少做𠊎買手機啊，你買東西啊，你𠊎買手機啊。𠊎買手機啊。你愛買買啊，𠊎買手機啊。1000 hektar內，𠊎買手機啊。該你𠊎買啦，該你那隻𠊎買手啊。𠊎買手，𠊎也買手。你講買就買手。你komen个啊，你komen个。𠊎買手啊。𠊎手啊，煙八个先，𠊎煙落恁多。你兜人sebenarnya佢是，佢講佢神經嘛。Padahal食緊嘛，𠊎一點鐘攏嘛，佢比𠊎又講𠊎人。老實上無別隻妹子。你兜樣个狗頭狗腳，死沙爛个。Sudah dicap dianci, gelar sudah susah diubah. 你乜masa敢ubah𠊎一隻電子龍了？𠊎無騙你，該頭那𠊎打佢包啊！𠊎電子龍了有隻sertifikat啊！𠊎電子龍了有隻sertifikat，masa敢ubah𠊎？得ubah一隻電子龍了，頭那𠊎打佢包啊！Pembunuhan berantai，通宵叫个屋人啊！叫个屋人通宵啊！𠊎隻電子龍啊，人分人家ubah忒樣啊！Jangan heran dengan guruku. Di mana-mana ada hutang harap. Masa敢講愛收鐳？𠊎一山𠊎坤甸山口樣，西Kalimantan Barat這裡啊，𠊎可以hutang就masa敢愛收鐳？Balong還來拆手啊！電子龍mabuk了。𠊎電子龍曉mabuk啊！𠊎想你兜山樣tidak bisa menikmati這dunia人無？𠊎曉mabuk，𠊎曉渡龍湖，𠊎曉去搖頭，𠊎曉去打bola，𠊎曉渡田球。Bahkan買instruksi aja啦，買東西都𠊎曉手啊。反正𠊎這有個kelebihan个人啊。麼个？乾杯。𠊎乜有一當个天大仙人嘛過了𠊎了。麼个乾杯啊？个天大仙人嘛過了𠊎了。天大仙人啊啦，就過了𠊎啊！你莫heran，你莫還講𠊎啊，驚佢樣破佢大條。𠊎麼人？𠊎先較个仙人做了人，嘛講𠊎這下講欲等驚緊會破。反正𠊎都毋係kaleng-kaleng个人啊，你知無？𠊎salah aja𠊎講啊，我錯了。該人也無鐳啊，也不會搶啊。人也無鐳啊，不會搶啊。𠊎自家毋係个鐳啊。𠊎應該兩三萬分啊。係啊，麼人？𠊎用啊結數較爭人个人啊。你無kamera，你愛挑戰人，挑戰人用啊壞HP啊，無嘛有kamera，你無kuat。你愛挑戰人啊，愛上壓力，愛daftar啊，愛daftar，daftar你啦。愛𠊎畫好過啊，𠊎有畫好過咧，你曉上啊。你問𠊎，𠊎个力，時辰時辰分你兜挑戰人，挑戰人上壓力咩？該廣告收金賣散，你那隻𠊎吂廣告曉分佢送壓力啊？Apalagi食飯放了無應該个人。Apalagi你食飯放了無應該放了臭餿門个人。你莫講𠊎叫徼啊！𠊎食飯啊，也無放無應該啊！你莫講無應該啥做滷蓋啊，滷蓋放飯啊！你莫講比𠊎有個徼啊！Bapa分菜金个食个人啊，bapa分菜金个食，把殺好難受了啊！Taiwan mahal tanah gini, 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 gini. 後日咧，首長還吂曉，首長還吂曉。後日台灣香港還買手機啊！後日𠊎買台灣个香港還買手機啊！習近平無管中國啊，𠊎管啊，𠊎管啊，中國台灣香港𠊎管手啊！Beda。佢口真人个壞下背，佢口真壞下背無kuota。無kuota吧，無kamera好起來啊。Dia takut orang purun. Kan orang purun, orang purun kan bagian ke? Ngai ke ngai mayung sina. Kan orang purun mau pai ngai purun ju jai san ni na. Keu san mau pai chin han kan ngai phat jai so ni na. Kan ngai phat jai so. Ko liau kan ngai koi jai teu ni na. 你莫賣purun个名哦，kawan。Ka purun besar, purun kecil ada. Purun besar, purun kecil，你愛敢賣手機啊？你莫講salah。Kalau ngai出彩票， ngai出彩票出到四五百triliun樣啦，該purun besar, purun kecil買手機啊，擺印尼世界買手機啊。啊，你這啦，你攏愛驚你。Tapi吧，𠊎有放你上吧，你吧，對。你放你上啊？𠊎先去檢鏡，𠊎先去檢鏡啊。像你樣个，雞排麵豬豬狗狗，雞排麵豬豬狗狗，狗頭狗腳，四儕爛雞爛銅爛鐵，樣呢？該四唐人該幫普及嘛，恁樣个話講呢，你大幫呀。你大幫呀，有麼个講呢啊？Sini tak ada. 你rekening你這下你緊無呀？你rekening你放出來，收到𠊎買分你个35條HP啊，untuk上下力啊。𠊎買分你个35條HP，untuk上下力啊。那麼你用个Mobile N70你上下力，會曉哪？該用个N70會曉上下力哪？你恁年紀呢啊？該N73都會曉上下力哪？用个BlackBerry、Blueberry都用哪？你上下力？𠊎毋係講騙你啊。係今晡日你敢上下力啊？你面你打開來，像𠊎阿龍親像形。𠊎分你紅包，買分你一雙sepatu，過了一對天板，還有兩對油，兩對油。過一個紅紙，還有得紅包，紅包無打緊啦。𠊎分你兩隻番阿媽了啊！分你兩隻番阿媽，拿轉去釣啊！你問你敢無養過？𠊎說你sampai ampun。你問𠊎會驚人咩？Aduh，你生个子，生个子啊！這念老公啊，你還會驚佢啊？莫講你。念老公啊，這樣都無驚佢啊，莫講你。你要生个子，你要望見个春，莫放个蹲，那樣你哪會驚你？你ayam jago樣形？你ayam jago，你尋風扇哦啊？煮無來煮下啦，ayam jago，煮無來煮下啦。𠊎1 kilo天板啊，還有人搭天板分你啊，你敢上下力？你來送死啊，來自殺啊？叫siapa nu都，𠊎放正經个啦，𠊎你放正經啦，𠊎有放你上，無放你上个啦。你樣个死唐人，死唐人樣啦，你笑个講你樣个跛。𠊎讓你，老大無啦呢，𠊎讓你85分啊。Kenapa kena bajai hitam? 該善人無啦，都講了，你都善人，啊，該愛國啊，都無立肚了，人道理嘛，都善了，bajai hitam juga善了。該善人都買牛啥，恁樣大个命，你恁點知呢？係佢毋善吧，佢早就阿龍親像每日立了个嘛。Berarti佢識對𠊎毋樣人啊，kawan。該死个人呢，你無來講。該bajau hitam，還有愛古kan，練到恁，該班人都死个人，死个人都無人兜儕點會講佢樣。講了還生个咯啦。這還生个正有bahan cerita，該死个人來講佢都無啦。你點知？你叫點知我啦？你baru正做一隻細頭路子，收金賣衫啊，收金賣衫一日，收三四擔金个人啊。𠊎一日賣清灰啊，隻賣清灰一container啊，隻𠊎都還無用人啊。𠊎收个風啊，隻一日啊啦。講幾百架車，𠊎收个清灰啊。𠊎收這兜清灰，一日來啦，講萬噸啊，講萬噸用个container去載啊，𠊎都還無用人啊。你baru收金，一日收四噸个人用會用𠊎？𠊎收清灰个人啊，這𠊎都還無用啊。Baru收金收三四噸一日啊，會用𠊎哦。你問𠊎收清灰啊，這啦，一日啊，這𠊎收講幾百萬噸啊。𠊎係毋係賣榴蓮核哦，kawan？𠊎毋係收榴蓮核，毋係賣榴蓮核个人啊，你聽真來。𠊎可以賣清灰个人啊。該世界作戰啊，這个bahan peledak，一下包啊，全都清灰，該𠊎哪收起來啊？𠊎哪收起來啊？係講𠊎無哪收起來咧，你使用到清灰也苦死你啊！就𠊎收个啦，分𠊎收个啦，成個有啥笑，毋係有polisi啊？真這個。Mong lebay。你敢搶到𠊎？你有搶到𠊎吧？少做吧，𠊎少做咧，係你有搶到𠊎咧，少做咧，mungkin banyak點你傳招。你搶到𠊎啊，係講你有搶𠊎，也mungkin點少做，你傳招人是可以點哦。Kalah sama Tambala。係啦，𠊎 kalah 啦，𠊎有贏啊，翻破屎朏來哇。你有贏啊，翻破屎朏來，基本人看啊。你敢有贏个翻破屎朏來，贏个翻破人，基本个機制看。𠊎有搶緊啊，𠊎 kalah 啦，kalah sama Tambala。Tambala佢有打个咩哇？你敢打个咩哇？你敢拍kopi个咩哇？Tambala係敢拍kopi个咩哇？佢敢打个姐哇？𠊎 kalah 佢啦，有搶佢啊！𠊎 tetap 變電子龍个樣啦，masa敢講𠊎啦，毋係電子龍啦，佢無成个電子龍啦，會打死啦。𠊎電子龍嘛，tetap電子龍个嘛。Tambala, roasted biji durian。係講人無成个電子龍啊，會打死啦，分𠊎打死啦。佢成个隻阿頭樣頭家樣啦，啊，佢成个一隻了師傅樣啦，會打死啦。Emangnya你兜儕全部，點樣看𠊎live你無想愛放發咩？𠊎係想愛金live，𠊎想愛放發哦。你兜儕想看𠊎live樣無，最尾硬咩？最尾硬無想愛放發樣形啊。聽樣看樣comment樣形，無想有別个kegiatan咩樣啊。𠊎想來想，𠊎立來立去都，𠊎想恁無頭，𠊎想愛放發个樣，你有啥無想咩？無想愛放發樣形啊。像你comment𠊎樣形啊。Kamu 𠊎這兜愛金六你kawan。11，十分，11點零哦。11點零哦。就都還有一點。電子籠啊啦，你電子籠啊啦。Omongin Tampalak oh. Delete tempel fotomu. Cakai. Mah. Cakai bulu karang dia. 𠊎想來想去啦，你Tampalak啦。𠊎對佢樣形啦，𠊎對佢話，那時間啊，那時間。佢敢剪个飯破幾擺，無愛出新个風啊，Tampalak。敢剪个嘴毛，敢剪个飯破幾擺無愛个短褲來查啦，查个飯破短褲，佢剪个飯破幾擺無啊，來出新个風，過了出到你durian啊。叫A个啦，新个風啦，那是嘴毛，佮幾擺無樣啊，佢出个新个風，出到你durian啊。該Tampalak你敢聽佢咩？ Jangan emosi, Tampalak。該Tampalak你敢聽佢咩？佢敢查个老婆短褲啊？炸落去幾擺無，佢那開就會剪到用剪來啦。佢人講出新个風啊。